ดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 30 เดือนกันยายน พุทธศักราช 2566 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ แรม 1 ค่ำ วันนี้เป๋นวันเสาร์ เป๋นวันหยุด ก๋านหยุดงาน และทุกเสาร์นั้นเฮาก็จะมีก๋านประพฤติปฏิบัติธรรมประจ๋ำวันเสาร์ เพราะฉะนั้นก็ขอเจิญญาติโยมต้านสาธุชน ตี้ไปได้นะ ไปได้ก็หมายความว่ามีรถมีรางก็ไปรวมกั๋น ตี้สำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อสาวา วัดพระบาทอุดม เวลา 9 โมงเถิง 11 โมงเกิ่ง เฮาก็จะได้ไปไหว้พระสวดมนต์ เดินจงกรมเจริญสมาธิภาวนาโดยพร้อมเพรียงกั๋น และโดยเฉพาะอย่างยิ่งวันนี้ก็จะเป๋นวันแต่งวันดา ของศรัทธาวัดพระบาทอุดมแหมวันนึ่ง ก็คือเฮาจะได้ตระเตรียมต้นสลากพัด วันพรุ่งนี้ก็จะได้ไปร่วมกิ๋นร่วมตาน ต้นสลากพัดประจ๋ำปี๋ ตรงกับเดือน 12 เหนือแรม 2 ค่ำ นี่ก็เจิญจวนญาติโยมต้านสาธุชน วันนี้ก็เช่นเดียวกั๋น ตี้วัดแม่อายหลวง หลวงพ่อต้านพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย เจ้าอาวาสวัดแม่อายหลวง และศรัทธาวัดแม่อายหลวง อำเภอแม่อาย ศรัทธาสาธุชนทั่วไป ก็จะไปร่วมกั๋นประกอบพิธีทำบุญวันอุปคุต วันทำบุญส่งพระอุปคุต เปิ้นก็จะมีพิธีเจริญพุทธมนต์ ถวายภัตตาหารเพล ต๋อนบ่ายเปิ้นจะได้นำขบวนต้นพระอุปคุต ตี้ทำเป๋นต้นไปล่องตี้แม่น้ำกก ตี้ท่าตอน ล่องแปล่องหยัง เปิ้นจะทำเป๋นแปน้อย ล่องเคาะร่องน้ำ เคาะน้ำต๋ามไต้อะหยังต่างๆ ก็เฮาก็ไปร่วม ไปทำบุญตวยกั๋นทุกปี๋ หลวงพ่อหลังจากเสร็จก๋านนำไหว้พระสวดมนต์ ก็จะได้เดินทางไปตี้วัดแม่อายหลวง เสร็จพิธีตี้พระอุปคุตวัดแม่อายหลวงแล้ว ฉันเพลก็จะกลับมาตี้วัดคูหาวารีเกษมสันป่ายาง เปิ้นก็จะมีก๋านทำบุญทำตาน ตานข้าวสลากพัด ประจ๋ำปี๋ของตี้วัดคูหาวลีเกษมสันต์ปะยาง อันนี้เป๋นรายก๋านวันนี้เป๋นวันเสาร์ วันเสาร์ญาติโยม วันเสาร์ แล้วก็วันพรุ่งนี้วันอาทิตย์ วัดพระบาทอุดมก็จะตานข้าวสลาก กิ๋นข้าวสลาก ก็เชิญชวนญาติโยมต้านสาธุชน ก๋านกิ๋นข้าวสลาก ตานข้าวสลากนั้น ตางอำเภอฝาง แม่อาย ไชยปราการ เปิ้นก็จะได้ทำกั๋นทุกวัด เปื้ออุทิศพระบุญกุศล หื้อแก่เปตพีชน ตลอดเถิงญาติโหโยติกา หรือได้ถวายตานเสวยไว้ปายหน้า นี่เป๋นสิ่งตี้เฮาจะได้ร่วมด้วยช่วยกั๋นประกอบพิธีในช่วงของกาลตาน คือตานในช่วงของเดือน 12 เหนือ ตั้งแต่เดือน 10 ออกไปเถิงเดือน 12 ดับ 12 ดับแล้วก็จะเป๋นเดือนเกี๋ยง เดือนเกี๋ยงเป็งนี่ก็ออกพรรษาละญาติโยมนะ ก็เหลือเวลาก็บ่กี่ศีลแล้ว ญาติโยมก็ยังมีโอกาสและเวลา จะได้ไปทำบุญสุนตานใส่บาตรญาติปก ไหว้พระสวดมนต์กั๋น วันนี้ต๋ามกรมอุตุนิยมวิทยา เปิ้นได้ประกาศประชาสัมพันธ์หื้อปี้น้องประชาชนได้ฮับทราบว่าตั้งแต่วันตี้ 26 เป๋นต้นมาจ๋นเถิงวันตี้ 29 30 นะ ฟ้าฝนจะตกลงประมาณ 80 เปอร์เซ็นต์ ตางภาคเหนือต๋อนบนตั้งแต่แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง ฟ้าฝนจะตกลงมา บ่าเดี่ยวนี้ก็ตก ตกญาติโยม ตกเป๋นสะสะสะนะ ตั้งแต่เมื่อคืนมาละ ทำหื้อนอนพักผ่อนหลับสบายเย็นดี ฟ้าฝนตกลงมา แต่ฟ้าฝนตกลงมานี่ก็เป๋นก๋านดี พืชพันธุ์ธัญญาหาร ข้าวกล้าไร่นา และโดยเฉพาะอย่างยิ่งน้ำ น้ำตี้เปิ้นเก็บกักไว้อย่างเขื่อนเจ้าพระยานี่เปิ้นว่ายังบ่เต๋มเตื้อวะ หลายเขื่อนนะ เขื่อนคอหมา เขื่อนเขาเจ้าพระยา หลายๆ เขื่อนตี้จะเก็บกักน้ำไว้ในใจ๊หน้าแล้ง ยังบ่เต๋มดีเตื้อ อันนี้ตางผู้บริหารจัดก๋านตางชลประทาน เปิ้นก็แจ้งมา แจ้งว่า เออ หื้อมันตกมาเต๊อะ แต่บางทีก็ต้องทำฝนเทียม ญาติโยมนะ ทำฝนเทียม ต๋ามโครงก๋านพระราชดำริของพระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดช ได้สืบสานมาจ๋นเถิงปัจจุบันเนาะ เปื้อจะหื้อบ้านเมืองเฮานี่เกิดความร่มเย็นเป๋นสุข ประเทศตังนอกนี่ญาติโยม ฝนตก ฝนตก ตกก็ตกเกิน แล้งก็แล้งเกินนะ แล้งก็แล้งเกิน ตะกี้ได้ทราบข่าวประเทศปากีสถานนะ ญาติโยม ประเทศปากีสถานนี่เอาระเบิดไประเบิดใส่กั๋นน่ะ โอ้ คนต๋ายไปเป๋นหลายร้อยคน เจ็บป่วยแหมหลายร้อย อันนี้ยังเบียดเบียนกั๋นอยู่ โลกมนุษย์เฮาเนี่ย ยังมีก๋านเบียดเบียนแก่งแย่งชิงอำนาจบาตรใหญ่ กระทำหื้อคนเฮาผู้คนอยู่ในโลกเนี่ย กระทำหื้อเดือดร้อนวุ่นวาย คนเกิดมาแทนตี้จะสุขสบายในช่วงของอายุขัย จ๋ำเป๋นก็จะต้องต๋ายด้วยเหตุอันตี้บ่ควรต๋ายนะ ญาติโยม โลกนี้เบียดเบียนกั๋น บางประเทศนั้นก็จะแข่งขันกั๋นผลิตระเบิดปรมาณูอะ ดู ระเบิดปรมาณูนั่นก็คือระเบิดข้ามทวีป ข้ามทวีป เอาไปโจมตี๋กั๋น เอาไปทำร้ายถล่มกั๋นนะ อันนี้ทางด้านพระพุทธศาสนาของเฮานี่ พระสัมมาสัมพุทธเจ้าสอนหื้อคนเฮาอยู่ด้วยความสงบสันติสุขหื้อเกิดขึ้น ความสงบ ความสันติสุขเนี่ย มันเริ่มตั้งแต่ตั๋วเฮาก่อน เริ่มตั้งแต่ตั๋วเฮา เมื่อเฮามีความสงบระงับ รักษากายวาจา และจิตใจ๋หื้อเกิดความสงบสุข ก็เฮาก็มีบุญบารมีแผ่ไปเถิงคนใก้ชิด จากตั๋วเฮาก็ไปเถิงครอบครัว เถิงสามีภรรยาลูกเต้าบุตรธิดา เป๋นครอบครัว เริ่มต้นมีความสงบสุขในบ้านเฮาก่อน เมื่อบ้านมีความสงบสุขก็แผ่ไปเถิงชุมชนหมู่บ้าน ตลอดเถิงตี้อยู่ตี้อาศัย เป๋นระดับหมู่บ้าน ต๋ำบล อำเภอ จังหวัด และประเทศชาติบ้านเมือง พระพุทธศาสนานั้นถือว่าเป๋นศาสนาของก๋านบ่เบียดเบียนกั๋น บ่เบียดเบียนตนและคนอื่น ก๋านบ่เบียดเบียนตนนั้นก็คือก๋านรักษากายวาจา ใจ๋หื้อเรียบร้อย โดยมีศีลมีธรรมะอยู่ในจิตในใจ๋ โดยเฉพาะอย่างยิ่งก็คือเรื่องของศีลห้านี่ญาติโยมนะ ศีลห้า เจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ อดีตเจ้าคณะใหญ่หนเหนือ อดีตกรรมการมหาเถรสมาคม อดีตเจ้าอาวาสวัดปากน้ำภาษีเจริญ หลวงพ่อสมเด็จท่านเป๋นตั๋วตั้งตั๋วตี๋อย่างดีว่า ผู้คนชนในชาติจะมีความสุขได้ อย่างน้อยต้องมีศีลห้า ศีลห้าข้อนี่นะ ศีลห้าข้อ ถ้ายังบ่ได้ครบก็ได้สักสองข้อสามข้อก็ยังดี ถ้าบ่มีสักข้อ ห้าข้อนี่ โอ้ มันบ่ได้เป๋นมนุษย์อะ ญาติโยม เป๋นคนป่าคนเถื่อน มีจิตใจ๋อันเหี้ยมเกรียม จิตใจ๋หิ้น จิตใจ๋ป๊อด บ่เอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่นเขา ทำเกิดความตุ๊กข์ความยากความลำบากหื้อแก่ตั๋วเองและคนอื่น เบียดเบียนตั๋วเอง เบียดเบียนตั๋วเองอย่างใดญาติโยม ก็คือเฮาไปถูกผีร้ายเข้าครอบงำนะ ผีร้ายเข้าสิงในตั๋วเฮาเนี่ย ผีร้ายมันมีหกตั๋วก่อนเนาะ หกตั๋วผีร้าย ดังนักปราชญ์ท่านเขียนเป๋นกำกรอนสอนใจ๋ว่า ผีตี้นึ่ง ชอบสุราเป๋นอาจิณ ไม่ชอบกินข้าวปลาเป๋นอาหาร ผีตี้สอง ชอบเที่ยวยามวิกาล ไม่รักบ้าน รักลูก รักเมียตน ผีตี้สาม ชอบเที่ยวดูการละเล่น ไม่ละเว้นบาร์คับระคอมขน ผีตี้สี่ ชอบชั่วมั่วกับจน หนีไม่พ้นอาชญาตราแผ่นดิน ผีตี้ห้า ชอบเล่นม้ากีฬาบัตร สารพัดทัวร์โปไฮโลสิ้น ผีตี้หก เกียจคร้านการทำกิน มีทั้งสิ้นหกผีอัปรีย์เอยเนี่ย ญาติโยม เฮาถูกผีเข้าสิงในจิตในใจ๋ ถูกผีครอบงำ ทุกข์ก็เกิดขึ้น ปัญหาทุกอย่างก็เกิดขึ้นในตั๋วเฮา โดยเฉพาะอย่างยิ่ง เฮาเบียดเบียนตั๋วเอง เบียดเบียนตั๋วเก่า นำโรคภัยไข้เจ็บเข้ามาสู่ในร่างกายตั๋วเก่า อย่างผีของพิษสุรานี่ญาติโยมนะ พิษสุราเนี่ยมีโทษถึงหกประก๋าน ต้านได้กล่าวเป๋นกำกรอนไว้ว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอยเนี่ย สิ่งสำคัญก็คือเกิดโรคนะ โรคจากพิษสุราเนี่ย โรคตับแข็ง โรคทอนซิลอักเสบ โรคกระเพาะอาหาร อาหารกระเพาะหวาก กระเพาะมีรู เพราะมันมีแอลกอฮอล์น่ะ ไปเผาผลาญร่างกาย ถ้ากิ๋นเข้า กิ๋นเข้า มันจะเข้าสู่หลายสายเลือด เข้าสู่สายเลือดแล้วเป๋นลิซึม ญาติโยม ลิซึมก็คือ ถ้าบ่ได้กิ๋นก็เยียะก๋านบ่ได้ เป๋นมือสั่น เป๋นใจ๋สั่น เป๋นเยียะก๋านบ่แอคทีฟ บ่ลงตั๋ว จะต้องกิ๋นตลอดเวลา มตลว เมาตลอดวัน ญาติโยมนะ อันนี้สุราเมรัย เฮาเบียดเบียนตน แต่ในช่วงเข้าพรรษา เปิ้นจึงรณรงค์ประชาสัมพันธ์ว่างดเหล้าเข้าพรรษา ญาติโยม งดเหล้าเข้าพรรษา ทาง ปปส. กรมสาธารณสุข ก็บอกว่า เออ ชีวิตมนุษย์เฮาจะมีความสุขได้ บ่ต้องมีมาโรคภัยเข้ามาเบียดเบียน หื้อศีลห้าเนี่ย ศีลห้าหื้อเฮาบริสุทธิ์ผุดผ่อง ศีลข้อตี้นึ่ง สังคมสงบสุขจะเกิดขึ้นก็คือ บ่ฆ่าสัตว์ตัดชีวิต บ่เบียดเบียนซึ่งกั๋นและกั๋น ทั้งสัตว์เล็กสัตว์น้อย สัตว์เล็กสัตว์น้อย สัตว์ตี้มีชีวิตต่ออินทรีย์ นี่ข้อตี้นึ่ง เว้นจากก๋านฆ่าสัตว์ ข้อตี้สอง เว้นจากก๋านลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ โดยอาก๋านขโมยหยิบฉวยของบุคคลอื่น บัดนี้เกิดเรื่องเกิดราวใหญ่โตโอฬาร เรียกว่ามีก๋านเล่นพนันออนไลน์ ก๋านเล่นพนันออนไลน์นะญาติโยม คือบ่ไปเข้าบ่อนน่ะ บ่ไปเข้าบ่อนเข้าหยัง เล่นในมือถือ เล่นในอินเทอร์เน็ต บางคนเป๋นหนี้เป๋นสิน เป๋นร้อยๆ ล้าน จะต้องวุ่นวายกั๋น ใผเข้าไปเกี่ยวข้อง บ่ว่าตำรวจ ทหาร ข้าราชการ พลเรือน เป๋นหนี้เป๋นสินพะรุงพะรัง แล้วก็เกิดหาความสุขได้ไม่ เนี่ยเรียกว่าก๋านไปเล่นพนัน ก๋านติดก๋านพนัน ก็ทำหื้อเกิดความหายนะ ความเสียหาย ขาดความเชื่อถือ แต่ก่อนเป๋นคนร่ำคนรวย โอ้ ไปติดหวยติดก๋านพนันเนี่ย ทรุดลง ทรุดลง ญาติโยมนะ นี่ บ่เล่นก๋านพนัน บ่ดื่มสุราเมรัย บ่เอาของเปิ้นมาเป๋นของตั๋วของต๋น หื้อได้ผิดศีลข้อตี้สอง ข้อตี้สาม ข้อตี้สอง อทินนาทานา เว้นจากก๋านถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ โดยอาก๋านหยิบฉวยขโมยของคนอื่น บ่มีหยังตี้จะได้เงินได้ทองมาอย่างสะดวกสบาย เขาก็ต้องลงทุนลงแรง ทำมาหาเลี้ยงชีพ ทำมาค้าขายบุกบั่น หาสตุ้งสตางค์ แต่ตี้จะได้มาแต่ละบาท แต่ละร้อย มันต้องเอาก๋ำลังความกึ๊ด ก๋ำลังก๋ายเข้าไปแลก เซาะสรรหา ญาติโยมนะ นี่เป๋นส่วนนึ่ง ศีลข้อตี้สาม จะไปละเมิดสิ่งของรักของชอบใจ๋คนอื่น ครอบครัวตี้เปิ้นมีผัวมีเมีย จะไปมีมือตี้สามเข้าไปเตะแตกฟุ้ง หันเปิ้นงามจะไปใค่ได้ หันเปิ้นขี้ไร้ตุ๊กข์ยากจะไปดูแคลน ญาติโยมนะ คือถือว่ามนุษย์คนเฮาเกิดมาเนี่ยมีศักดิ์มีศรี มีเงินมีทอง จะไปเอาเงินทองไปโป๊ ไปบังคับ ไปซื้อขายจ่ายแลก ว่าข้าพเจ้ามีเงินมีทองทำหยังได้ทุกอย่าง จะมีเมียสองคน สามคน สี่คน ห้าคน มีกิ๊กมีเกิ๊ก หยังได้หมดเนี่ย มันบ่ใค่ถูกต้อง ผิดศีลธรรม ล่วงละเมิดสิ่งตี้รักสิ่งตี้ชอบใจ๋ของคนอื่นเขาเนี่ย ผิดศีลข้อตี้สาม เนี่ย ความเกิดขึ้นวุ่นวายต่างๆ เรื่องราวเกิดขึ้นเนี่ย ฆ่าฟันบั่นแตง กั๋นเนี่ย เกิดทะเลาะวิวาทกั๋น เรื่องศีลข้อตี้สามนี่จัดหนัก ไปล่วงละเมิดของรักของชอบใจ๋ของคนอื่นเขา ศีลข้อตี้สี่ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากการพูดเท็จ พูดเท็จก็คือพูดไม่เป็นความจริง อู้ปดมดเท็จ อู้ส่อเสียด อู้กำหยาบ บางคนมันเป๋นคนชอบขี้อู้ อู้วันค่ำ บางทีเปิ้นมาจุมาจุมกั๋น สักสองสามคน เอาละ พ่งปากออกไปก่อนแล้ว เนี่ย เปิ้นบ่ตันได้ถามเลย อู้ก่อนแล้ว อันนั้นเป๋นอันนี้ อันนี้เป๋นอันนั้น คนนั้นเป๋นจานี้ คนนี้เป๋นจานั้น วัดนั้นวัดนี้เป๋นจานั้น อู้โพธนาไปหมด เปิ้นยังบ่ตันได้ถามเตื้อนะ อันนี้เรียกว่า เก็บกำ เก็บกำอู้กำจ๋า บ่อยู่ในร่องในรอย บ่อยู่ในจิตในใจ๋ เป๋นคนอู้ปดมดเท็จนะ ขาดความเชื่อถือ ความเชื่อมั่นของบุคคลอื่น พระพุทธเจ้าบัญญัติศีลข้อนี้ก็เปื้อหื้อเฮาอยู่ร่วมกั๋น บ่หื้อกระทบกระทั่งกั๋น บ่หื้อติฉินนินทาเล่าหน้าจาขวัญ อู้ปดมดเท็จต่อกั๋น มันเป๋นความหายนะ ความเสื่อมความเสีย นี่ศีลข้อตี้สี่ ข้อตี้ห้า สุราเมรยะมัชฌะปมาทัฏฐานา เวระมณี สิกขาปะทัง สมาธิยามิ ข้อตี้ห้านี่ห้ามดื่มสุราและเมรัย สุราก็คือเครื่องกลั่น เมรัยเป๋นเครื่องดองของเมา ญาติโยมนะ บัดนี้พ่วงไปเถิงยาเสพติดทุกชนิด ตั้งแต่ยาบงยาบ้า ฝิ่น เฮโรอีน กาว มอร์ฟีน ต่างๆ ตี้เฮากิ๋น เฮาเสพ เฮาสูบเข้าไป ทำหื้อสมอง สติปัญญาฟั่นเฟือน ญาติโยม ฟั่นเฟือน ควบคุมตั๋วเองบ่อยู่ เฮาได้หันข่าว ฮู้ข่าว บางทีไปทำร้ายป้อแม่ บางทีไปทำร้ายปี้สาว ขู่เอาสตางค์ไปซื้อยาบ้า เปิ้นบ่หื้อเอามีดมาฟัน เอาดาบมาฟันเปิ้น เนี่ย สติฟั่นเฟือนเนี่ย ญาติโยม ควบคุมตั๋วเองบ่อยู่ อันตรายมากนะ อันตรายมาก เพราะฉะนั้นญาติโยม ถ้ามันเกิดหมู่บ้านกา ครอบครัวกา มันเกิดขึ้นตี้ไหน มีเบาะแส มีเบาะแสก็แจ้งไปตี้ตำรวจ 191 ก็ได้ ตำรวจฝางนี่ก็ได้ เถิงตำรวจสายตรวจว่า โอ้ บ่ปลอดภัย มียาในหมู่บ้าน มียาในครอบครัว ลูกหลานก็จะติดยงติดยากั๋นไปหมด เสียผู้เสียคนนะ ญาติโยม บ่ใจ้จ๋ำเพาะมันจะอยู่แต่ในบ้าน บัดนี้สถานก๋านศึกษานะ มันก็ไปแล้วนะ ยาบงยาบ้าเนี่ย สถานก๋านศึกษา แล้วก็เข้าไปเถิงวัดเถิงวาปู้นนะ เข้าไปเถิงวัดเถิงวา พระเณรอยู่ในวัด เป๋นเณรวัยรุ่น เป๋นเณรเคือง หรือตุ๊เจ้าตี้เกยเสพเกยสูบ ก็ยังมีเปื้อนมีฝูงอยู่ตังนอกอยู่ นี่ญาติโยม มาแอ่วมาแหว่งกั๋น มาผ่อกั๋น เอานั่นมาสู่กั๋น เอายาเสพติดมาสู่กั๋น เอาสุรายาเมามาสู่กั๋นเนี่ย เป๋นเหตุนะ หื้อผิดศีลข้อตี้ห้า นี่ญาติโยมจ้วยเป๋นหูเป๋นต๋าสอดส่องดูแล ผ่อกอย ลูกหลานเฮาก็จะบ่ตกเป๋นทาสของยาเสพติดหื้อโต้ษนะ หื้อโต้ษ มีเบาะแสก็แจ้งไปตี้หน่วยปราบปรามยาเสพติด ตำรวจกา หรือผู้นำชุมชนในหมู่บ้าน และกึ๊ดว่าในหมู่บ้านเฮามันเดือดร้อนของหาย อันนั้นก็หาย อันนี้ก็หาย หายเพราะเขาเอาไปขึ้นไปขาย โดยลักเล็กขโมยน้อย หยิบฉวยบุคคลอื่น นี่ญาติโยมต้องระมัดระวัง นี่จะไปละเมิด หื้อผิดศีลห้า ข้อนึ่ง อย่าฆ่าสัตว์ตัดชีวิตเบียดเบียนกั๋น ข้อสอง จะไปล่วงละเมิดลักทรัพย์สมบัติซึ่งกั๋นและกั๋น คดโกงกั๋น ข้อตี้สาม อย่าไปละเมิด ผิดศีลผิดธรรม ตี้ลักเมียแปงสามีของคนอื่น ตี้เปิ้นมีเจ้าของ ตี้สาม ตี้สี่ก็คืออย่าไปอู้ปดมดเท็จ ข้อตี้ห้า พยายามหลีกเว้นจากก๋านดื่มของมึนเมา หื้อโต้ษหื้อต๋า สุรายาเมา ยาเสพติดทุกชนิดนะ ญาติโยมนะ อันนี้ฝากไว้ คือเป๋นข้อคิดสะกิดเตือนใจ๋วันนี้ เอาละ วันนี้ญาติโยมต้านสาธุชน ฝนตกฝนซึง ไปไหนมาลำบาก ก็ต้องระมัดระวังก๋านเดินทางสัญจร จะต้องมีกู้มีกิมไปไต มีรถมีรางไปตวย เพราะว่าถนนหนตางมันลื่น มันลื่นกั๋วจะหกล้ม อาตมาก็ต้องระมัดระวัง ใจ๊ไม้เต๊ายันกั๋นร่าง ญาติโยม ใจ๊ไม้เต๊ายันกั๋นร่าง อย่างตี้หั้นตี้นี่ กั๋วผะเลิดผะถู ก็จะลำบาก นี่ขอฝากไว้หื้อแก่ศรัทธาสาธุชนญาติโยมทุกท่าน วันนี้หมดเวลา เวลาหมด ก็ขออำนวยอวยใจ๋ให้ผู้ฟังทุกท่านจงได้มีความสุข ประพฤติปฏิบัติธรรมต๋ามฐานานุรูปของตนเอง ในฐานะตี้เฮาเป๋นชาวพุทธ ก็พึงทำคุณงามความดีใส่ตนใส่ตั๋วต่อไป วันนี้รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร